వెల్కమ్ టు మోను అండ్ శాంతిస్ కిచెన్. ఈరోజు ఎంతో రుచికరమైన ఆరోగ్యకరమైన రసం ఎలా తయారు చేసుకోవాలో చూద్దాం. అది చింతపండుతో. ముందుగా దీనికోసం 7-8 పచ్చిమిర్చిని ఇలా నిలువుగా చీల్చి పెట్టుకోండి. అలాగే ఒక టమోటో కావాలి. చింతపండు మునిగేదాకా ఒక గిన్నెలో చింతపండును వేసి దాన్ని నానబెట్టండి. కనీసం 15 నిమిషాలన్నా నానబెట్టుకోవాలి. మీరు చూస్తున్న విధంగా చింతపండును గుజ్జునంతా బయటకు తీయండి, అలా మన చేతి సహాయంతో. రసాన్ని ఉడికించడానికి వాడే పాత్రలో మనం ఇలా టమోటాను చిన్న చిన్న ముక్కలుగా కట్ చేయండి. లేదంటే చేత్తో గట్టిగా నలిపినట్టయితే దేనికి అది విడిపోతుంది. కాస్త ఉప్పేసి మనం గట్టిగా నలిపినట్లయితే గుజ్జంతా బయటకు వస్తుంది. మీరు వాడుతున్న చింతపండులో ఎలాంటి చెత్త లేదంటే పీచులు లేనట్లయితే మీరు ఈ టమోటాతో కలిపి రెండింటిని ఉప్పేసి గట్టిగా నలిపినట్లయితే గుజ్జు ఈజీగా వస్తుంది. అప్పుడు నీటిని యాడ్ చేసుకోవచ్చు. మనం మెదిపి పెట్టుకున్న టమోటాలోకి చింతపండు రసాన్ని కలుపుతున్నాను. ఇలా చేతి సహాయంతో వడగట్టాను. చూసారు కదా, ఇలా చెయ్యి అడ్డంగా పెట్టినట్లయితే నీరు మాత్రమే దిగుతుంది, పైన చెత్త మిగులుతుంది. అలా చింతపండులోని సారమంతా పోయేదాకా మీరు నీళ్లు కలుపుతూ ఇలాగే వడకట్టుకుంటూ ఉన్నట్లయితే సరిపోతుంది. రసంలో ఎన్ని నీళ్లు వేసుకోవాలి అనేది మన చింతపండు పులుపు మీద ఆధారపడి ఉంటుంది. ఇక్కడ నేను కాస్త పుల్లని చింతపండు తీసుకున్నాను కాబట్టి నాకు 1.5 లీటర్ నీళ్ళు అవసరమయ్యాయి. ఇందులోనే 1 టీ స్పూన్ ధనియాలు, అలాగే 1/2 టీ స్పూన్ మిరియాలు లేదా ఒక 20 మిరియాలు, మనం చీల్చి పెట్టుకున్న పచ్చిమిర్చి, 2 రెమ్మల కరివేపాకు కూడా వేయండి. ఇప్పుడు ఈ మిశ్రమాన్ని ఒక్కసారి బాగా కలపండి. ఇప్పుడు స్టవ్ ఆన్ చేసి హై ఫ్లేమ్ మీద పెట్టి మనం సిద్ధం చేసుకుని పులుసు మొత్తాన్ని దాని మీద పెట్టుకోండి. హై ఫ్లేమ్ మీద. రసం త్వరగా మరగడానికి మరియు చిక్కపడడానికి మీరు మూత పెట్టాల్సి వస్తుంది. నేను ఇక్కడ 90% కవర్ చేశాను. 10% అలాగే ఉంచండి, లేదంటే పొంగిపోయే ఛాన్స్ ఉంది మన రసం. రసం మరిగేటప్పుడు ఉప్పు చెక్ చేసుకోండి. తక్కువైతే వేసుకోండి. నేను ఇక్కడ 1 టీ స్పూన్ ఉప్పును వేస్తున్నాను. ఆల్రెడీ 1 టేబుల్ స్పూన్ మనము టమోటాను నలిపేటప్పుడు వాడాం కదా, దాంతోపాటు మరొక టీ స్పూన్ సరిపోయింది. అలాగే 1/2 టీ స్పూన్ పసుపును కూడా వేసి మళ్ళీ మూత పెట్టి ఉడికించండి. ఇప్పుడు మరో 5 నిమిషాలు మీడియం మీదకి అడ్జస్ట్ చేసుకొని మంటను ఉడికించుకుంటే సరిపోతుంది. మొత్తం రసం ఉడకడానికి 10-15 నిమిషాల సమయం పడుతుంది. మరీ ఎక్కువసేపు ఉడికించినట్లయితే నీరంతా మొత్తం ఆవిరైపోతుంది. అలాగే పులుపు ధనం అనేది ఎక్కువ వస్తుంది. అలా వచ్చినప్పుడు మీరు మళ్ళీ నీళ్ళని యాడ్ చేసుకొని మరి 2-3 నిమిషాలు బాయిలింగ్ పాయింట్ వచ్చేదాకా ఉడికించుకుంటే సరిపోతుంది. ఇలా మరిగిన రసాన్ని పక్కన పెట్టుకోండి. ఆ లోపు తాలింపుకు రెడీ చేసుకుందాం. ఇలా వేరే పాత్రను తీసుకొని నేను ఇక్కడ 2 టేబుల్ స్పూన్ల ఆయిల్ను వాడుతున్నాను. నూనె కాస్త వేడెక్కాక 4 వెల్లుల్లి రెబ్బల్ని కచ్చపచ్చగా నూరి వేసుకోండి. అలాగే 2 రెమ్మల కరివేపాకు, 1/2 టీ స్పూన్ జీలకర్ర, 1/2 టీ స్పూన్ ఆవాలు, 15 మెంతులను కూడా చేర్చి బాగా కలపండి. కాస్త వేగాయి అనుకున్నప్పుడు చివరిగా 2 ఎండుమిర్చిని చేర్చుకోవాలి. 2 ఎండుమిర్చి ఎందుకు వాడుతున్నామంటే ఆల్రెడీ దీంట్లో పచ్చిమిర్చి 7-8 వాడాము. అలాగే మిరియాలు కూడా, ఇవన్నీ ఘాటైనవి కాబట్టి ఒకసారి రసం టేస్ట్ చూడండి. కారం సరిపోయింది అనుకుంటే 1 ఎండుమిర్చి సరిపోతుంది, లేదంటే 2-3 మీకు రుచి తగ్గట్టుగా వేసుకోవచ్చు. ఈ రసం దగ్గు జలుబు నివారణలో చాలా బాగా తోడ్పడుతుంది. అలాగే ఇమ్యూనిటీని కూడా పెంచుతుంది. ఇప్పుడు మరిగించి పెట్టుకున్న రసంలోకి మన తాలింపు మిశ్రమాన్ని కలపండి. బాగా కలిపి ఒకసారి మూత పెట్టి ఒక 10-15 నిమిషాలు వదిలేసినట్లయితే ఆ ఫ్లేవర్ మొత్తం బాగా పడుతుంది. తినేలోపు కాస్త కొత్తిమీర తరుగు కూడా వేసి మూత పెట్టుకోండి. అంటారు కదా, అన్నాన్ని రసంలో వేసుకునేటప్పుడు పైనవి వేసుకోవాలి, అలాగే సాంబారు చారు అయితే కలపెట్టి వేసుకోవాలి అని. అలాగే మీరు రసం కాబట్టి పైన తేటంతా వేసుకుంటే సరిపోతుంది. చూసారు కదా ట్రెడిషనల్ రెసిపీని. మీరు కూడా ట్రై చేసి మీకు ఎలా కుదిరిందో నాకు కమెంట్స్ ద్వారా తెలియజేయండి. అలాగే మరెన్నో రెసిపీస్ కోసం నా ఛానల్ని లైక్, షేర్ అండ్ సబ్స్క్రైబ్ చేయడం మర్చిపోవద్దు. థ్యాంక్స్ ఫర్ వాచింగ్.